జరిగింది. వాస్తవానికి భారతదేశ చరిత్ర మొత్తం చూస్తే అడవిని అత్యధికంగా కాపాడినటువంటి వాళ్ళు ఆదివాసులే. సో కనుక దాన్ని దృష్టిలో పెట్టుకొని ఈఎఫ్ గారు పాట రాయడం జరిగింది. ఆ పాటను రిలీజ్ చేస్తున్నారు. సీడీలు రిలీజ్ చేస్తున్నారు. ప్లే చేయండి, పాట ప్లే చేయండి. ఒకసారి ప్లే చేస్తూ రిలీజ్ చేస్తే బాగుంటుంది. ఒకసారి ప్లే చేయండి. Tagar Mama Kaida Mahan Mama Bharat Nashan Samvidhan Tagar Mama Kaida Mahan Keda Koshi Kiya na Mama Sudharan Ayana Keda Koshi Kiya na Mama Sudharan Ayana Jagodwage Mashi Durne Sobate Madana निशान दिवसा दंडरे दुसरी रेला पाटा की मिठान मावा भारत नाशान संविधान ते तागर मावा कायदा महान रेला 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 रे रेला रे ఓకే, ధన్యవాద్. ఇప్పుడు స్థానిక సర్పంచ్